오늘 아침 메뉴는 뼈해장국으로 순댓국 뼈해장국. 자, 맛있게 잘 먹겠습니다. 안녕하세요, 일당맨입니다. 오늘은 5월 20일 월요일이고요. 현재 시간 7시 38분 정도 됐네요. 마전동 현장에 왔습니다. 오늘 최종 마무리, 거의 이제 마무리 작업이라서 아시바도 여기 전부 다 바라시를 다 했네요. 깔끔하게 잘 나왔습니다. 이쁘게 출근해서 아침은 먹고 왔습니다. 이쁘게 잘 나왔네요. 자, 그러면 마무리 작업을 마저 이어 나가겠습니다. 오늘 여기 바닥 방통을 쳐가지고 저희가 작업이 안 됩니다. 그래서 일단 철수할게요. 지금 퇴근 시간은 8시네요. 오늘 작업이 안 돼가지고 퇴근하겠습니다. 와서 밥만 먹고 가네요. 오늘도 수고가 많으셨는지 모르겠지만 하여튼 일단 쳤습니다. 철수. 천천히 200ml 나올 때까지 1리터니까 800ml만 넣으면 돼요. 다듬은 끝. 확실히 소리가 부드러워졌네요. 오늘 배달은 2콜만 하겠습니다. 엔진 오일비하고 담뱃값 이렇게만 벌고 들어올게요. 지금 12시 정각이니까 12시 정각입니다. 그래서 2콜만 하고 잽싸게 들어오겠습니다. 콜이 배정되었습니다. 4,200원짜리입니다. 난곡 명태여장에서 일단 첫 콜, 3콜 타야 되겠는데 이러면 일단 출발하겠습니다.
장갑을 끼고 장갑을 끼고 조리되기가 15분이네. 혜민이요? 네. 네, 커피 한 잔 먹을게요. 커피 한 잔 먹겠습니다. 기다리면서 커피 한 잔. 여기 남구 명태어장 오시게 되면 커피 한 잔 뽑아주세요. 네, 사장님이 아주 친절합니다. 네, 수고하세요. 손님 많다. 안녕하세요, 배민이요. 안녕하세요. 콜이 배정되었습니다. 이거 뭐냐 이거? 2,800원? 오, 좋아. 오, 2,800원 개꿀인데. 오. 이런 건 가야지. 1,500원 줘라. 1,500원. 씨야, 간다. 신기해서라도 간다. 1,500원이면. 네, 오늘 목표 수익 했습니다. 13,780원. 기름값 빼고 엔진 오일 교체한비 빼고 그리고 담배값 정도 벌었네요. 오늘 고생, 진짜로 고생 많았습니다. 네, 그럼 오늘도 정말 수고 많으셨습니다. 저는 이만 여기서 퇴근하겠습니다.